بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين. سيدنا ونبينا وحبيبنا محمد صلى الله عليه وسلم وعلى آله وأصحابه أجمعين. ދުރާ ގާތުން މިރޭގެވެސް މި ޕްރޮގްރާމް ފަލަސްތީނާއި ކުޑަހުވަދޫ މި ޕްރޮގްރާމް ބަލަމުން ގެންދާ އެންމެހާ އަޚުންނާ އުޚްތުންނަށް ވަރަށް ހޫނު މަރުޙަބާ ކިޔަން. މިރޭގެ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގަ ތިބޭފުޅުންނާއެކު މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑާ ހޫދު. ހޫދުއަކީ ވެސްޓް މެރައިން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ، ކްލަބެއް ނޫން، ޖަމިއްޔާގެ ހަމަ ވަރަށް އިސްކޮށް ހަރަކާތްތެރިވާ ފަރާތެއް. އަސްލު އެ ޖަމިއްޔާގެ މި ސްޕޯކް ޕާސަން ވެސް ބުނެވިދާނެ. މި ވެސްޓް މެރައިންއަކީ ކުޑަހުވަދޫގަ ހަމަ ވަރަށް ހަމަ އެކްޓިވްކޮށް ހަރަކާތްތެރިވަމުން ދާ ޖަމިއްޔާއެއް. ވޭތުވެދިޔަ މި އަހަރުތަކުގަ މި ޔޫއެސްއާ އެކުގަ ވެސް ހިންގުނު ބައެއް ހަރަކާތްތައް ހުންނާނެ ވެސްޓް މެރައިންގެ ފަރާތުން ހަމަ އެއްބާރުލުން ވަރަށް ބޮޑަށް ލިބިފަ. ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ވޭތުވެދިޔަ މި ބޮޑު އީދުގަ، އަޟްޙާ އީދުގަ ވެސް މިކޮޅުގަ މި ހިންގުނު އީދު ކުޅިވަރުތަކުގަ ވެސް ވެސްޓް މެރައިންގެ ފަރާތުން ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީއަށް ހަމަ ފުދޭވަރެއްގެ ބޮޑު އެއްބާރުލުމެއް ލިބިފަ ހަމަ ވާކަން ހަމަ ފާހަގަކޮށްލަން. ދެން ހަމަ ހޫދުގެ ތައާރަފަކަށް ބުނާ ކަމަށް ވަންޏާ ހޫދުއަކީ މި ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިރަށުގެ ކުޑަހުވަދޫގެ އެއްވެސް ރައްޔިތަކަށް މި ހީނުވޭ އިތުރު ތައާރަފަކަށް ބޭނުންވާނެ ހެނެއް. އެއީ ސްކޫލު ދައުރުން ފެށިގެން ވެސް ހޫދުއަކީ ހަމަ ސްކޫލު ދައުރުގަ ވެސް ހަމަ ވަރަށް ކަންކަމުގަ އިސްކޮށް ހަރަކާތްތެރިވަމުން ހަމަ އައި ފަރާތެއްކަން ހަމަ ފާހަގަކޮށްލަން އުފަލާއެކު. މިހާރު ވެސް ހަމަ ވަރަށް ޒިންމާދާރު ވަޒީފާއެއްގަ އުޅެމުން ކުޑަހުވަދޫގެ ހަމަ ޖަމިއްޔާއެއްގަ ހަމަ އިސް މަގާމެއްގަ ހުރެ މަސައްކަތް ކުރަމުން އެދަނީ. މިރޭގަ މި ޔޫއެސްގެ ފަރާތުން ކުޑަހުވަދޫ، މި ފަލަސްތީނާ ކުޑަހުވަދޫ މި ޕްރޮގްރާމަށް މި ހަމަ ވަޑައިގެންނެވީތީ ހަމަ ވަރަށް މަރުޙަބާ ކިޔަން އިނގޭ ހޫދު. މިރޭގަ ހަމަ ހޫދަށް ހަމަ ކޮށްލަން ބޭނުންވާ ހަމަ ސުވާލަކީ، މި ފަލަސްތީނާއެކު ކުޑަހުވަދޫގެ މި ފަންޑްރޭސް ކުރުމުގެ ޕްރޮގްރާމެއް މި ކުރިއަށް ދާއިރުގަ، މިހާރު މިދިޔަ މަހު، މި މަހުގެ 28 ވަނަ ދުވަހުން ފެށިގެން މި ފެށި ޕްރޮގްރާމެއް މި ގެންދަނީ މި އަންނަ މަހުގެ 4ކާ ހަމަޔަށް، ޖޫން މަހުގެ 4ކާ ހަމަޔަށް ގެންދާއިރުގަ އެބަ ގެންދަން ވަރަށް ގިނަ ހަރަކާތްތަކެއް. މީގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް ހަރަކާތެއް ގޮތުގަ ހަމަ މުހިއްމު ހަރަކާތްތަކެއް ގޮތުގަ މި ގެންދަނީ ފަންޑް ރައިސް ކުރުމުގެ ގޮތުން ފަންޑް ފޮށިތަކެއް ބަހައްޓައިގެން މި އެޔަށް ފައިސާގެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ޓީޝާޓް ޕްރިންޓް ކޮށްގެން ޓީޝާޓްތައް މި ވިއްކުމާ އަދި އޭގެ އިތުރުން ހަމަ ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ތިބި ކޮންމެ ބޭފުޅަކަށް ވެސް ދެން އަޅުގަނޑުމެން ޚާއްޞަކޮށްފަ ކުޑަހުވަދޫ އެއްކަމުގަ ވީ ނަމަވެސް، ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ މިހާރު ވެސް ތިބޭފުޅުންނަށް ހަމަ ސްކްރީނުގެ ތިރިން ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންގެ މި ފައިސާ ޖަމާ، މި ފަލަސްތީނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ތިބޭފުޅުން ފައިސާ ޖަމާކުރަން ޖެހޭ އެކައުންޓް ނަންބަރު މިހާރު ވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް ހަމަ ވީވަރަކުން އެހީތެރިކަން ފޯރުކޮށްދެމުން ގެންދަންވީ. މިހާރު މި އަޅުގަނޑުމެންގެ މި ހަރަކާތްތައް ގާތްގަނޑަކަށް ދެބައިވުމަކާ ހަމަޔަށް ވެގެން މިއައިރުގަ ކޮބާތޯ މީގަ އަސްލުގަ މި ޒުވާނުންގެ ހައިސިއްޔަތުން މިކަހަލަގެ ޕްރޮގްރާމެއްގަ ފަލަސްތީނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ޒުވާނުންގެ އެއްވެސް ދައުރެއް، މިހެން ބުނާއިރު ޒުވާން ކުދިން މި އުޅެނީ. އަދި އިތުރަށް ވެސް ޒުވާން ކުދިން މީގެ ތެރެއަށް މި އަހުލުވެރި ކުރުމަށްޓަކާ ކޮބާތޯ މީގެ އެއްބާރުލުން ދިނުމަށްޓަކާ ކޮށްލެވިދާނެ ކަންކަމަކީ ހޫދު؟ މި ފުރަތަމަ ކަމަކަށް ވެސް ތި ދެއްވި ތައުރީފަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. ދެން އަސްލު ހަގީގަތުގަ ޒުވާނެއްގެ ހައިސިއްޔަތުން ވާހަކަ ދައްކާއިރު، މި ވެސްޓް މެރައިންގެ ފަރާތުން މި ވާހަކަ ދައްކާއިރު، ވެސްޓް މެރައިން އެންމެ ފުރަތަމަ ފެށިގެން އައިރު އަޅުގަނޑުމެން ފުޓުބޯޅައިގެ ރޫހުގަ އަޅުގަނޑުމެން ފަށައިގެން މި ޒުވާނުންތަކެއް އެއްވެގެން ފުޓުބޯޅައިގެ ރޫހުގަ ފަށައިގެން އައި ކްލަބް ޖަމިއްޔާ، މިއަދު ކްލަބް ޖަމިއްޔާއެއްގެ ނަން އަޅުގަނޑުމެންގެ ހުރިކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ފުޓުބޯޅައިން އެކަށީގެންވާވަރުގެ ބުނެވިދާނެ ކާމިޔާބީއެއް ނުލިބުނީ ކަމުގައި، ނުލިބި އަޅުގަނޑުމެން ދެން އަޅުގަނޑުމެންގެ ކްރައުޑް ބޭނުންވީ އަސްލު ހަގީގަތުގަ މުޖުތަމަޢުއަށް ކޮށްދެވެނީ ކޮންކަމެއްތޯ ބަލާ، އަޅުގަނޑުމެންގެ ލެވަލްގަ އަޅުގަނޑުމެން ކޮށްދެވެނީ ކޮންކަމެއްތޯ ބަލާ، އެ ކަންކަމަކީ ކޮބާތޯ ބަލާ އަޅުގަނޑުމެން ނިކުތުން އަސްލު. އެގޮތުގެ މަތިން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ހަމަ މަސައްކަތްތަކެއް ކުރަމުން އައި ހަމަ މިސާލަކަށް ހަމަ މި ރަށުގެ ތެރެއިން ވެސް ބަޔަކު ކަމެއް ކުރާނަމަ، ހަމަ އަޅުގަނޑުމެން އެންމެ އިސްކަމަކަށް ވާނީ އެ ކަމަކީ މުޖުތަމަޢަށް ފައިދާ ހުރި ކަމެއް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެކަމަކަށް އެއްބާރުލުން ދިނުން. ދެން މިސާލަކަށް އެ ކަމަކީ އެ ކަމުގެ ފަރާތުން މުޖުތަމަޢު ކުރިއަރާ ދިއުމަށް ކުރާ މަސައްކަތަކާ އެގޮތުން ހަމަ އެގޮތަށް ހުރި ކަންކަން އަޅުގަނޑުމެން ކުރަން ފަށައިގެން ދެން ވިސްނަން ފެށީ. ދެން ޒުވާނުންނާ އެކީގަ އަޅުގަނޑު މި އުޅޭއިރު ދެން މިކަހަލަ ކަމަކަށް ތަރުތީބު ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް އަސްލު ޒުވާނުންނަށް އިނގެންވީ ކިހިނެއްކަން ފަލަސްތީނުގަ މި ވަނީ، ޣައްޒާގަ މި ވަނީ. ފަލަސްތީނުގެ ހާލަތު އޮތީ ކިހިނެއްކަން. ކިހިނެއްކަން. މިހެން މި ބުނާ ކަމުގަ ވާނަމަ، އަސްލު އަޅުގަނޑުމެން އަބަދުވެސް މި ޖަމިއްޔާ ރޫހުގަ އަޅުގަނޑުމެން މި ދަނީ މިސާލަކަށް ބުނަންޏާމު ޒުވާނުން އެންމެ މި ކެކެނީ އެއްގޮތަކުން ބުނާނަމަ މި ފުޓުބޯޅައިގެ ދާއިރާ. ކުޅިވަރު ތެރެއިން. ކުޅިވަރުގެ ތެރެއިން މި ޒުވާނުންގެ އެއްކަލަ ރޫހު މި އަންނަނީ. ބުނެލަން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް ފެނޭ، އަޅުގަނޑުމެން ވެސް އެތައް މުބާރާތްތަކެއް ފުޓުބޯޅައިގަ ބާވާފި. ބާވާގެން ދިޔައިރު އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ފުޓުބޯޅައަށް ޒުވާނުން ކުރި ހަރަދު. އަޅުގަނޑުމެންނަށް އަންދާޒާ ވެސް ނުކުރެވޭނެ. އަޅުގަނޑުމެން މިސާލަކަށް 5000 ރުފިޔާގެ މުބާރާތަކަށް ޒުވާން ކުދިން އިސް ނަގާގެން ޓީމުތައް ހެދުމުގަ އެ ކުރާ ހަރަދު. އެ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ އެ ކަމެއްގެ ތެރެއަށް ޒުވާނުން އޭގެ ޖޯޝު، އޭގެ ރޫހު އައިސި ކަމުގަ ވާނަމަ، މި އަސްލު މި ކަމަށް ޒުވާނުންގެ ފަރާތުން ބޭނުންވާ އެންމެ އެކަށީގެންވާ މަންފާއެއް މިކަމަށް ލިބިގެން ދާނެ. އެހެންމަ އަޅުގަނޑު ބުނާނެކޭ ތި ފުޓުބޯޅައިގެ ހަބަރުތައް ހަމަ ތި ބަލާ ގޮތަށް ބަލާލަމާ ހިނގާށޭ އަޅުގަނޑުމެންގެ މުސްލިމް އަހުންނާ އުޚްތުންނަށް މި ވަމުންދާ ކަންތައްތައް. ކިހިނެއްތޯ މި ވަނީ ބަލާލާފަ އޭތި ތަސައްވަރު ކޮށްލާ މިކަމުގެ ވެސް ހިނގާށޭ ރޫހެއް ގާއިމް ކުރަން. ޒުވާނުންގެ މެދުގަ އެއްކަލަ މި އެހެން ކަންކަމާ މެދު މި ހުންނަ ރޫހު ގޮތަށް ފުޓުބޯޅައިގެ ރޫހާ އެގޮތަށް ހުންނަ ރޫހު އެންމެ އެކައްޗެއް ކިޔާގެން ހިނގާށޭ އަހަރުމެންނަށް ކޮށްދެވެނީ ކޮންކަމެއްތޯ ބަލާ. ހަމަ އެއްކަލަ މި ފުޓުބޯޅައަށް އެއްކަލަ ގޮތަށް ހަރަދު ކޮށްލާ ގޮތަށް ހަމަ މިކަންކަމަށް ކީއްވެގެންތޯއޭ ހަރަދު ކުރެވޭ ކަމަށް ވީކީ. ވަރަށް ރަނގަޅު ވާހަކައެއް އަސްލު ހޫދުގެ ވާހަކައިގެ ފާހަގަކޮށްލި. ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެން އެއްކަލަ މެޗުތައް ޝެޑިއުލްކޮށްގެން އޭގެ މި ތާވަލްތައް ހަމަ ބަރާބަރަށް ބަލަން، ދަންވަރު ގަޑީގަސް ބަލަމުންދާއިރުގަ، އަދި ހަމަ އެހެން ތިބޭއިރުގަ ހޫދު ކޮފީ ބުއިމާ އެކި ކަހަލަގެ ހަމަ މި ޝޯޓް އީޓްސްތަކާ އެއްޗިހި ހަމަ މި ކަމުންދާއިރުގަ، އެއިން ކޮންމެ ކުއްޖެއްގެ ޖީބުން ވެސް ހަމަ ދާނެ ހަރަދު. ހިނގާށޭ ބަލަން، ހޫދު ނިކަން އަޅެ ބަލާލަމާ ހިނގާ އަޅުގަނޑުމެން ހަދާފަ ލީފްލެޓެއް މިއޮތީ ބަލަ. މީގަ މިހުރި ވާހަކަތަކަކީ މީ އަޅުގަނޑުމެން އަމިއްލަޔަށް އަޅުގަނޑުމެން މި ޚިޔާލަށް ގެނެސްގެން ލިޔެފަ ހުރި ކަންތައްތަކެއް ނޫނޭ. މި މަންޒަރުތަކަކީ އެއްކަލަ ބުނާހެން މި ކުރެހުންތެރި ކުރާ ކުރެހުމެއް ނޫނޭ. އެހެންމަ ހޫދުވެސް ވަރަށް މުހިއްމު ޕޮއިންޓެއް ތި ފާހަގަކުރެއްވީ މި ފުޓުބޯޅައިގެ އެއްކަލަ މި ސަމަރައިޒް އެއްޗިހި ބަލާހެން، މެޗުތަކުގެ ހައިލައިޓްސް ބަލާހެން، އުއްމަތުގެ ހާލަތު އެބަ ހިނގާށޭ ޒުވާނުން ބަލަން. އެހެންމަ ފުރަތަމަ ޒުވާން ކުދިން މި ފަލަސްތީނުގެ ހާލަތު އެނގުނީމައޭ މި އެކަމަށް ޝައުގުވެރިވާނީ ވެސް. އެހެންވީމަ، ޚަބަރުތަކުން މިއަދުގެ ސޯޝަލް މީޑިއާގަ ހަމަ އެއްކަލަ ބުނާ ފުރެންދަކަން އެބަހުރި އާސަ. ބައެއްފަހަރުގަ އެ ޝައުގުވެރިކަން ނެތިއްޖާ މީހުން ސްކްރޯލް ކޮށްލާފަ ދެވޭތަން ފެންނާނެ. އެހެންވީމަ މިގޮތަށް މިސާލަކަށް ޒުވާން ކުދިންތަކެއް އިސްނަގާގެން އަދި އަޅުގަނޑުމެން މި ފެށި މި ކަހަލަ ޕްރޮގްރާމެއްގަ ވިޔަސް ނޫނީ ފަލަސްތީނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން މިއަދުގެ އަޅުގަނޑުމެންގެ ރިކުއެސްޓަކީ ހިނގާށޭ އަޅުގަނޑުމެންނާ އެކުގަ ފަލަސްތީނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރަން، މި ފަލަސްތީނާ އެކު ކުޑަހުވަދޫގެ ރައްޔިތުން ތިބިކަން ހާމަކޮށްދިނުމަށް ހިނގާށޭ މި ކުޑަހުވަދޫގެ ޒުވާން ކުދިން ނިކުންނަން. އެގޮތުން ކޮންކަމެއްތޯ އަޅެ ކޮށްލެވިދާނީ މިކަހަލަ ދަނޑިވަޅެއްގަ؟ މިކަހަލަ ދަނޑިވަޅެއްގަ. ހަމަ އެންމެ ހަމަ އަޅުގަނޑު ހަމަ ދަންނަވާނީ ހަމަ މިސާލަކަށް ހަމަ މި ކުޑަހުވަދޫގެ ޒުވާނުންނެކޭ ނުބުނާނެ، ހަމަ މި ހަމަ ލާރި ނުލިބޭ ބައެކޭ ނުބުނާނެ. ހަމަ އެއްގޮތަކުން ވެސް އަޅުގަނޑުމެން ހަމަ އިޤްތިޞާދީ ގޮތުން ހަމަ ރަނގަޅު ރަށެއް ކުޑަހުވަދޫއަކީ. އަނެއް ލާރި ލިބޭތީވެ އަޅުގަނޑުމެން އެގޮތަށް ހަރަދު ކުރަނީ ވެސް. މިސާލަކަށް މިބުނިހެން ހަމަ އަނެއް ޖޯޒީ ބާތައް ހަދާ، ފުޓްބޯޅަ ޓީމުތައް ހަދާ، މި ހުރިހާ ކޮންމެހެން ލާރި ނުލިބޭތީ. އެ ލާރި ލިބުނު ކަމުގަ ވީ ނަމަވެސް ހިނގާށޭ އެ ލާރި ހަރަދު ކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތުގަތޯ ވިސްނާލަން. މިހާރު އަޅުގަނޑުމެން މި މިސާލަކަށް މި އެބަ ހަމަ މި މެޗުތައް ބެލަ، މި ކޮންމެހެނެއް ހަދާ ވެސް މި އެއްކަލަ ފުޓްބޯޅައަކަށް ބުނާ ކުޑައިންސް ބަހެއް ނޫން. އެހެނެއް ނޫން. އެކަމަކު ވެސް އެގޮތަށް އޮންނަ ފޯރީގެ ގޮތުން ހިނގާށޭ މިކަން ވެސް އެންމެން އެކީގަ ބަލަމާ ހިނގާށޭ. ކުޑަހުވަދޫންނޭ މިފަހަރު މުޅި ކޮންމެ ރާއްޖޭގެ ކޮންމެ، މުޅި ރާއްޖެ ވެސް ކުޑަހުވަދޫ އެންމެ ގިނަ މިފަހަރު ދޭނެ. އެކަހަލަ ޖޯޝެއް އަޅުގަނޑުމެން އަސްލު އަނެއް މި ކްރިއޭޓް ކުރަން މި އަސްލު. އަނެއް އޭރަށް އަސްލު މި ޒުވާނުން މިކަމުގެ މި ކަންކަން ބަލަ، ކޮންމެހެން ފުޓުބޯޅަ މެޗަކުން ބަލިވެގެންނެއް މި އަނެއް މީހަކު މަރެއް ނުވޭ ދެއްތޯ. އެކަމު މީ އަޅުގަނޑުމެންގެ މުސްލިމުންތަކެއް މަރުވެގެން ދާތަން ބަލަން މި ތިބެނީ. މިހިން ބަލާކަށް އަސްލު އަނެއް ކެތެއް ނުވާނެ ދެއްތޯ. ހަމަ މަރުވުން އެކަންޏެއް ނޫން. އެމީހުން އުޅޭ ހާލު. ވަރަށް ހާލު. މި ހޫދު އަނެއްކާސް ދެންމެ ފާހަގަކޮށްލީ ވަރަށް މުހިންމު ނުކްތާއެއް. މި ވޭތުވެދިޔަ މި ތަނުގަ މިގޮތަށް ހިންގުނު މި ހަރަކާތްތަކުގެ ހަމަ ދިވެހި ރާއްޖޭގެ ނަމޫނާ ދައްކާފަ. ހަމަ މި ރާއްޖޭގެ ބޮޑެތި ރަށްރަށަށްވުރެ މިގޮތަށް އެހީތެރިކަން ފޯރުކޮށްދެވިފަ ހުރި މިންވަރު ހަމަ ގިނަ ރަށެއް، ގިނަ އަދަދެއްގެ ފައިސާ އެގޮތަށް އެހީތެރިކަމުން ގޮތުގަ ފޯރުކޮށްދީފަ ހުރި ރަށެއް ގޮތުގަ ހަމަ ވަނީ ކުޑަހުވަދޫ ފާހަގަކުރެވިފަ. މިފަހަރު ވެސް ތި ދެންނެވި ގޮތަށް އަސްލުގަ އަޅުގަނޑު ގަބޫލު ކުރަން އެބަ އިޤްތިޞާދީ ގޮތުން ކޮންމެސް ވަރެއްގެ ހިތްނުތަނަވަސް ކަމެއް މި ކޮންމެ ބޭފުޅަކަށް ކުރިމަތި ވެފަ އޮތް ހާލަތެއްގަ ވެސް، މި އެއްކަލަ ހިނގާށޭ ހުރިހާ ކުދިން އެއްބަސް ވެލާގެން މެޗެއް ބަލަން އިންނައިރުގަ ވެސް ފަލަސްތީނާއި ކުޑަހުވަދޫގެ ޝިޢާރުގެ ދަށުން ކޮންމެސް މިންވަރެއް ކޮންމެ ކުއްޖަކު ހޭދަކޮށްލަން، ޓްރާންސްފާއެއް ކޮށްލަން، އެނީ ނަންބަރު ފެންނާށޭ ތިރީގެ މިހާރު އަޅުގަނޑުމެންގެ ސްކްރީނު ހިނގާށޭ ޓްރާންސްފާއެއް ކޮށްލަން. އެ ކޮފީއަށް ކޮންމެ ކުއްޖަކު އެ ޕޭ ކުރާ، ކޮންމެ ކުއްޖަކު އެ ޕޭ ކުރާ އަދަދު އެއްދުވަހެއްގެ ކޮންމެ ކުއްޖަކު އަޅެ ކޮފީ ބޯމަށް ހޭދަކޮށްލާ ވަރު ހިނގާށޭ ޓްރާންސްފާ ކޮށްލަން. އޭރުން ވެސް ކޮންމެ ހުރިހާ ކުދިން ވެސް ބައިވެރިވެވުނީ، ހުރިހާ ޒުވާނުން ވެސް ބައިވެރިވެވުނީ. ކިހިނެއްތޯ ދެކެނީ މިކަހަލަ؟ މިހާރު އަސްލު އަނެއް ކޮފީ ބޯ ވާހަކަ މިހާރު ދެން އަނެއް މި ކޮވިޑާ ގުޅިގެން ރެސްޓޯރެންޓްތައް ވެސް ބަންދުވެފަ ހުރި އަނެއް ދުވަސްކޮޅަކާ މި ދިމާވަނީ. ދިމާވާއިރުގަ ހަމަ މި އެއްކަލަ ބުނާހެން ހަމަ އެއްކަލަ ކޮފީއަށް ހަމަ ދާ ލާރިކޮޅު ހަމަ އިންނާނެތާ. އޭތި ހިނގާށޭ ހަމަ ހެޔޮގޮތުގަ ހޭދަކޮށްލަން. މި ގެއްލިގެން ދާނެ އެއްޗެއް ނޫނޭ އެއްވެސް ހާލެއްގަ. އަސްލު މި ޒުވާނުންގެ މެދުގަ މި ޖޯޝު އަނެއް އާލާ ވެއްޖެ ނަމަ، މި ކަމުން މި ކުދިންނަށް އެލިބޭ އަނިޔާތައް އަސްލު އިހުސާސް ވާ ނަމައޭ އަސްލު އެ ހަރަދު ކުރަން. މި އަނެއް މި ކުދިންގެ ހިތްތަކުގަ މި އަށަގަނެގެން ދާނީ. އެ އަސްލު މި ހަމަ އެހާ އުނދަގޫ ކަމެއް ނޫން. މި ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ އަދި އަޅުގަނޑަށް ފެންނަ ގޮތަށް ހަމަ އެންމެ ސިއްރިއްޔާތުގަ އެއްކަލަ ކަނޑާތުން ދޭތި ވާތައް ވެސް ނޭނގި. އެހާ ފަސޭހައިން އަޅުގަނޑުމެންނަށް ވާން އެއްކަމަށް ހަމަ އެކައުންޓް ޓްރާންސްފާ މިކޮށް ހަދާލަން ޖެހޭނެ. މިހާރު ހަމަ ކޮފީ ބޯލާފަ ވެސް އެކައުންޓް ޓްރާންސްފާ ހަދާލީމަ މި ޒުވާނުން އަނެއްކާ ނުލާހިކު ފަރިތަވާނެ މިކަހަލަ ކަންކަމުގަ. އެހެންމަ އެއްކަލަ ގޮތަށް އެ ހަރަދު ކުރާ އެތި އެ ތަންކޮޅެއް މިހާރު މި ދުވަސްކޮޅުގެ ގޮތުން ވެސް ކޮންމެސް ވަރެއް ނަމަވެސް، 100 ރުފިޔާ ނަމަވެސް ހަމަ ޖައްސާ. އަނެއްކާ އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މި އަނެއް މި ކުޑަހުވަދޫއަކީ ހަމަ މި އަނެއް ތާރީހީ ގޮތުން ވެސް ހަމަ މި ރަށު ފެންވަރުގެ ކަމެއް ކުރަންޏާމު ހަމަ ވަރަށް ހަމަ ރަށުގެ ޖޯޝު ހުންނަ ބައެއް. އެހެންމަ މިފަހަރު ހިނގާށޭ މި ޝިޢާރާއެކީ ހަމަ ފަލަސްތީނާއެކު ކުޑަ މި ތާރީހުން ހަމަ އަނެއް އިނގޭ ގޮތުގެ އަޅުގަނޑު ހަމަ މީހުން ކައިރީގަ އަހާލީމަ މީގެ ހަމަ ސަރުކާރުގެ ފަރާތުން މިސާލަކަށް ކަމެއް އައިސް އަބަދުވެސް މި ކުޑަހުވަދޫގެ ނަން ހަމަ އަނެއް މި ކުރިއަރުވަން މަސައްކަތްކޮށް އޭތި ދަމަހެއްޓުމަށް އަސްލު މަސައްކަތް ކުރާ ރަށެއް ގޮތަށް ހިނގާށޭ މިހާރު ވެސް އޭތި ދަމަހެއްޓުމަށް ޒުވާނުން ވެސް ނިކުމެ އޭތި ގެނެވޭތޯ މަސައްކަތް ކުރަން. އެ ނަން ހިފާޓަން އަޅުގަނޑު މިފަހަރު އެންމެ ގިނައެއްނޭ ކުޑަހުވަދޫއޭ ދޭނީ ޣައްޒާ ފަންޑަށް، މި ފަލަސްތީނުގެ ފަންޑަށް. ހިނގާށޭ ރޫހު ގާއިމް ކުރަން. ޒުވާނުން މި ކިޔާނެ އަނެއްހެން ބުނާނަމަ މިސާލަކަށް ޒުވާނުންގެ އަނެއްހެން ބުނާނަމަ ޒިންމާތަކެއް ނޯންނަނީކީ ނޫން. މިސާލަކަށް އާންމުކޮށް އާއިލާއެއް އަނެއްހެން ބެލިކަމުގަ ވީނަމަވެސް ޒުވާނުންނަށް ކަންނޭނގެ އެންމެ އަޅުގަނޑު މި ބުނާ ޑިސްޕޯސަބަލް އިންކަމް އެންމެ ހައިވެސް ވާނީ ދެއްތޯ. އެކާ އެގޮތަށް ބެލިޔަސް އޭތި ރަނގަޅު ގޮތުގަ ހަރަދު ކުރަން ހިނގާށޭ. ދެން ހަމަ ހޫދު މި ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު މި ކޮންމެ ގޮތެއް ވިޔަސް މި ހަރަކާތް މި ކުޑަހުވަދޫގަ ހިނގާކަން ވެސްޓް މެރައިންގެ ކުދިންނަށް ވެސް މިހާރު އެނގިފަ އޮންނާނެ. މި ފަލަސްތީނާ ކުޑަހުވަދޫ މި ޝިޢާރުގެ ދަށުން ވެސްޓް މެރައިންގެ ކުދިންގެ ލެވަލްގަ ޚާއްޞަކޮށް މި ހަރަކާތަށް އެހީތެރިކަން ފޯރުކުރުމުގެ ގޮތުން ވަކި ކަހަލަ ކަމެއް ކޮށްލެވިދާނެތޯ؟ މިހާރު އަސްލު އަނެއް އަޅުގަނޑުމެން ވެސް ހަމަ މި އަނެއް މިކަމާ މެދު ހަމަ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވިފަ އޮތީ. ވާހަކަ ދައްކާލިޔަސް އެކަމު އަޅުގަނޑުމެން ވެސް އަދި މި ކްލަބް އަނެއް މިހާރު ކުރިއަށް ދާއިރު ކުޑަ އަނެއް މަޑު އަނެއް ތާށިކަމެއް އުޅޭތީވެ. ބައެއް ކަންކަންތައް މަޑުޖެހިފަ ހުރި ދަނޑިވަޅަކާ މި ދިމާވަނީ. ދެން ކުއްލިއަކަށް މިކަހަލަ ކަމެއް ފަށާވީމަ ވެސް ދަތިތަކާ ކުރިމަތިލާން ޖެހޭ. މި ކޮވިޑާއެކީގަ އަޅުގަނޑުމެން ވެސް ހަމަ ބުނާ ކަމުގަ ވަރަށް ދަށްކޮށޭ ބުނެވޭނީ. މި އުޅެނީ. އެކަމުވެސް އަނެއް އަޅުގަނޑުމެން ހަމަ މި ވާހަކަ ދެކެވިފަ އޮތީ ހިނގާށޭ މި އަނެއް މި ފަންޑަށް އެހީތެރިވުމުގެ ގޮތުން ހަމަ މި ރަށުގެ ކުދިންކޮޅެއް ހުރުމާވެސް އެކީގަ އަޅުގަނޑުމެންގެ މި މެމްބަރުން ވެސް ހުރުމާ އެކީގަ ހިނގާށޭ ފަށަން ދޯ. ދެން އަނެއް ކޮވިޑާ އެކީގަ އަނެއްކާ މި ލައްވާލި. ދެން މިހެން ކިޔަ ކިޔާ ހުއްޓާ ޔޫއެސްއުން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދޭ. ދެން އަޅުގަނޑުމެން ތެރި، އަޅުގަނޑުމެން ދެން އެއްބާރުލުމޭ ދޭނެ އަޅުގަނޑުމެން ވަކިން ފަށާގެންނެއް ނުކުރާނަމޭ. މި އަޅުގަނޑުމެން ރަށުގެ ރޫހުގަ ކުރާ ކަމެކޭ. އެހެން އަޅުގަނޑުމެން އަނެއްކާ ވަކިން ފަށާގެންނެއް އެކަމެއް ނުކުރާނަމޭ. އެކަމު އަޅުގަނޑުމެންނަށް ވީވަރަކުން ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭނެމޭ ހަމަ. މީގަ، މި ހޫދު މިސާލަކަށް އަޅުގަނޑުމެންގެ މިސާލަކަށް މި އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތަކަކީ މިރަށުގެ ހުރިހާ ރައްޔިތުން. މިކަމުގަ އަޅުގަނޑުމެން މި ޔުނައިޓެޑް އިސްލާމް ސޮސައިޓީ މި އިސް ނެގީ. ހެމަ ހަގީގަތުވެސް މިކަން ކުރިއަށް މިދަނީ ވަރަށް ބޮޑަށް ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީއާ ކުޑަހުވަދޫ ކައުންސިލާ ގުޅިގެން. ދެން އެހެން ޖަމިއްޔާ ޖަމާއަތްތަކާ ގުޅިގެން. މި ފައިސާ މި އަޅުގަނޑުމެން މި ހަދިޔާ ކުރަނީ ކުޑަހުވަދޫގެ ނަމުގަ. އެހެންވީމަ، ވަކި މި ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ ނަމުގައެއް ނޫނޭ އަޅުގަނޑުމެން ހަދިޔާ ކުރާނެ. މި ރަށުން ދޭ އެހީތެރިކަމެއް ގޮތުގައި އަޅުގަނޑު މި އެއީ މި ރަށުގެ ހުރިހާ ބައިވެރިންގެ ނަމުގަ، މި ނުވަތަ މި ރަށު ހުރިހާ ރައްޔިތުންގެ ނަމުގަ ވާނެ. އެހެންވީމަ، އެއްކަލަ ރީތި ނަމެއް ލިބުނަސް ވެސް ގިނަ ބަޔަކު މީގެ ބައިވެރިވި ވަރަކަށް ނުވަތަ މީގެ އަދަދު ގިނަ ވަރަކަށް އެ ރީތި ނަން ހަމަ ކުޑަހުވަދުއަށް އަންނާނެ. ދެން ހަމަ މި އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ވެސްޓް މެރައިން ވެސް އަސްލުގަ ހިންގުމުގެ ހަރަދުތަކާ އެއްޗެހި މިދަނީ ވެސްޓް މެރައިންގެ ހަމަ ބައިވެރިވެގެން ހުރިހާ ކުދިންގެ ހަމަ ޖީބުން ކަމަށް ހަމަ އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ. ވަރަށް ބޮޑު ގުރުބާނެއް އަސްލު ވެގެން މި އަޅުގަނޑަށް ހަމަ މައުލޫމާތު ލިބޭ ގޮތުގަ އެބަ ހުރި ބޮޑެތި ހަމަ ކަންތައްތަކެއް ކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑުމެން އެދެނީ މިފަހަރުގަ މި އަޅުގަނޑުމެން މިނެގި އިސްނެގުމުގަ ހަމަ މިފަހަރު ވެސް ވެސްޓް މެރައިންގެ ފަރާތުން ހަމަ ވެސްޓް މެރައިންގެ ފަރާތުން ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް މި ބައިވެރިވުމެއް ހަމަ އެއްބާރުލުމެއް ގޮތުގަ ކަމެއް އަންނާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން އަޅުގަނޑުމެން. އިނގޭތަ؟ ތިހެން ދެންނެވީމަ ހަމަ އަޅުގަނޑު އަންނަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ އަޅުގަނޑު ހަމަ މި ވެސްޓް މެރައިންގެ ހަމަ އުޅޭ މެމްބަރުންގެ ތެރޭ ހަމަ ޕާސަނަލީ ދަންނަ ކުދިން ވީމަ ހަމަ އެކުދިން ހަމަ ވަރަށް އިހުލާސްތެރިކަމާއެކީ ހަމަ މިކަހަލަ ކަންކަމަށް ބަލައިގަންނަ ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެ ހަމަ އަދި ހާއްސަކޮށް މިކަހަލަ ކަންކަމުގަ މި ހަރަދު ކުރުމުގަ ހަމަ އަނެއް ޖީބުން ނަމަވެސް އަޅުގަނޑުމެން ނަކީ އާއްމުކޮށް އެކަހަލަ ސްޓްރެޓެޖީއެއް ބޭނުންކޮށްގެން މިހާތަނަށް ވެސް ހަމަ ކޮންމެ ކަމެއް ކުރިއަށް ވެސް. ދެން އޭތި ބަދަލު ކުރުމުގެ ވިސްނުން ވެސް އެބަހުރި. އެހެން ނަމަވެސް މިކަހަލަ ކަމެއްގަ ހަމަ އަޅުގަނޑުމެން ހަމަ އަނެއް ވީވަރަކުން ހަމަ މި އަނެއް މި އެހީތެރިކަމުގެ އަތެއް ފޯރުކޮށްދޭނެ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ހަމަ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ އަސްލުގަ ވެސްޓް މެރައިންއަކީ މިކަހަލަގެ ކަންކަމުގަ މި ހަމަ އެހީތެރިކަން ފޯރު ކޮށްދިނުމުގެ ރޫހެއް، އެކަހަލަ ޝައުގުވެރިކަމެއް އޮތް ބަޔަކަށް ވާތީ. އެއީ އަޅުގަނޑު ވެސް ހަމަ އޭގެ ތެރޭގަ ޝާމިލްވެގެން ހިނގި ކަމެއް ގޮތުގަ މި ރަށުގަ ސްކޫލް ލެވެލްގެ ހިނގި ދެ ގުރުއާން މުބާރާތުގެ ޓައިޓުލް އެބައޮތް ވެސްޓް މެރައިނުން ހަމަ ގަނެގެން އެބޭފުޅުން ނަމުގަ ހިނގާ. އެހެންވީމަ މިފަހަރު ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަމޭ. އަދި އެބައޮތޭ މި ހަރަކާތް ނިމުމާ ދޭތެރޭ ވަގުތުކޮޅެއް. އެހެންވީމަ ތިބޭފުޅުން ހުރިހާ ބޭފުޅުންނަށް ހަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މި ރިކުއެސްޓް ކުރަނީ އަޅުގަނޑުމެން އެކައުންޓް ނަންބަރު ތިބޭފުޅުން މިހާރު ފެނިވަޑައިގަންނަވާނެ. ހަމަ ތިބޭފުޅުން ވެވުނު ވަރަކުން އެހީތެރިކަމެއް ފޯރުކޮށްދޭށޭ. މި ފައިސާއަކީ ތިބޭފުޅުންނަށް ގެއްލިގެން ދާނެ އެއްޗެއް ނޫނޭ. ކިތަންމެ ކުޑަ މިންވަރަކުން ވެސް ތިބޭފުޅުން ހޭދަކޮށްފިއްޔާ ﷲ ތަޢާލާ އޭގެ ބަރަކާތް ލައްވާނެ. އެއީ ތިބޭފުޅުންނަށް އަސްލުގަ ކުރީ ރޭގަ ހަމަ ޝޭހު ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ނަރަކައިން މިންޖުވުމަށްޓަކާ ހަމަ ކުރެވޭ ހަމަ ވަރަށް ރަނގަޅު ކަމަކަށް ވެގެން ދާނެ ކަމާ މެދު ޝައްކެއް ނުކުރަން. ދެން އަސްލު ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިހާރު މިކަހަލަ ކަންކަން އަނެއް ކުރިއަށް ގެންދާއިރު އަސްލު އަޅުގަނޑުމެން ޒުވާނުން ހަމަ ވަރަށް މުހިއްމު އަނެއް އެޑިއުކޭޓް ވުން ހަމަ މި ކަންކަމަށް، މި ފަލަސްތީނުގެ ކަންކަމަށް އަސްލު އަނެއް ޒުވާނުން ހޭލުންތެރިވުން މައިގަނޑު ގޮތެއްގަ އަސްލު ހަމަ މި ހޭލުންތެރި ކުރުމުގެ ގޮތުން މިހާރު ހަމަ އަޅުގަނޑުމެން ޖަމިއްޔާގެ ވެސް އަބަދުވެސް މި އަނެއް ގޮވާލަނީ އަނެއް ކުދިންނޭ ހަމަ އަނެއް މި ކިޔެވުމުގެ ދާއިރާ ހަމަ ދޫކޮށް ނުލާށޭ. އަބަދުވެސް ކިޔަވަން ވެސް ވާނެ. އެހެންވީމަ މި ކޮންމެ ކަމެއް ކުރިކަމުގަ ވާނަމަވެސް އެ މީހާ ހަރުދަނާ މީހަކަށް ވުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް މި އަނެއް ފައިސާއާ މި ދުނިޔޭގެ މި ކަންކަމާ ދެން ކުރިއަށް ދާން އޮތް ކަންކަމުގަ ވެސް މި ފަސޭހަކަމެއް ވާނެ. އެހެންވީމަ އެއްވެސް ހިސާބަކުން އެކަހަލަ ކަންކަން ދޫކޮށް ނުލާށޭ. އެ މީހާ އަބަދުވެސް މި ދުނިޔެއާ އެކީ ބަދަލުވަމުން ދާއިރު، މި އަބަދުވެސް ހަމަ އެ ކަންކަމުގެ ތެރޭގަ ޝާމިލްވެގެން ޒިންމާ ނަގާ، ޒިންމާދާރު އަނެއް ޒުވާނުންތަކަކަށް ވުމަށް ހަމަ ކުޑަހުވަދޫގެ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ބުނެލަން ބޭނުން ހަމަ މި ދަނޑިވަޅަށް. އެގޮތުން އަޅުގަނޑުމެން ވެސްޓް މެރައިނުން ވެސް ހަމަ އިސްނަގައިގެން ހަމަ ހުންނާނެ. މިސާލަކަށް ސްކޫލުގެ ބެސްޓް އޯލްރައުންޑް، ވެސްޓް މެރައިންގެ ފަރާތުން ދޭނެ ހާއްސަ އިނާމެއްގެ ވެސް. އެ ކަންކަމާ އެއްޗެއް ވެސް ހަމަ އަޅުގަނޑު މިކަންކަމަށް ޝައުގުވެރި ކުރުމުގެ ގޮތުން. އަދި ހަމަ ހާއްސަ ގޮތަކަށް، ހަމަ ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. މިހާރު މިސާލަކަށް ހަމަ އަނެއް ކުދިން ތަމްރީނު ކުރުމުގަ ވެސް ހަމަ އެ ކުރާ މަސައްކަތްތަކުގަ ބައިވެރިވާށޭ. މިހާރު މިސާލަކަށް މި އިތުރު ހަރަކާތްތަކުގަ ބޮޑަށް ބައިވެރިވެ މި އަސްލު އެ މީހާ އަސްލު ދުނިޔެ ލޯހުޅުވާށޭ އަސްލު. އޭރަށް ދެން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާ ކަންކަމުގަ ބައިވެރިވުމާ ދެން މުޖުތަމަޢު ތެރޭގަ އަޅުގަނޑު މި ކުރާ ކަންކަމުގަ މުޖުތަމަޢު ލެވެލް، ގައުމީ ލެވެލް އަދި އިންޓަރނޭޝަނަލް ލެވެލްގަ ވެސް އަޅުގަނޑުމެންނަށް މި ކަމާގެން ކުރިއަށް ދެވުމުގެ ގާބިލުކަމާ މި އެކަމުގެ ހިތްވަރު ހުންނާނެ އަސްލު. އޭރުން ސުރެން އަޅުގަނޑުމެން ނިކުމެގެންނޭ އަސްލު. އެ މި ބުނަން ބޭނުންވާ ވާހަކަޔަކީ މިކަންކަމަށް ހަރަދު ކުރުމުގެ ކަންކަން އަސްލު. އޭރުންނޭ ދާނެ. އެ ހިސާބަށް ދާނެ. މިހާރު މި ހޫދުގެ ވާހަކަ ވަރަށް މުހިންމު ވާހަކަ ފާހަގަކުރެސް. ކޮންމެ ގޮތެއް ވެސް ޢިލްމު އުނގެނުމަކީ އެއީ ދުނިޔެ ލޯ ހުޅުވެގެން ދާނެ ކަމެއް. އެހެންވީމަ މި ޖުމްލަ ގޮތެއްގަ ވެސްޓް މެރައިންގެ ފަރާތުން އިސްނަގައިގެން ކުރެވިފަހުރި ބައެއް ކަންތައްތަކަށް އިޝާރާތްކޮށްލީމަ ޤުރުއާން މުބާރާތް ހިންގުމާ، ބެސްޓް އޯލްރައުންޑަށް ހޭދަކުރުމާ. މިހާރު ހަމަ ހަގީގަތުގަސް އެއީ ރަށު ލެވެލްގަ ކުރެވުނު ވަރަށް މުހިންމު ކަމެއް މި ކަމަކީ. އެހެންވީމަ އަދި ހިނގާށޭ އެއަށްވުރެ ވެސް އަޅުގަނޑުމެން ހިތުގަ މިކަންތައް އަދި މާ މުހިއްމު ކަމެއް ގޮތުގަ ނަގަން. ހަމަ އެފަދަ ހޭދައެއް ކުރުމުގެ ޝައުގުވެރިކަން ހިނގާށޭ މި ފަލަސްތީނާއެކުގަ މި ފަލަސްތީނުގަ ތިބި ކުދިންނަށް، އެކުދިން އެތިބީ އެކުދިންގެ ގެ ދޮރު ފަނާވެގެން ގޮއްސަ، ފަނާކޮށްލާފަ. އެކުދިން އެތިބީ އެކުދިންގެ އަޅާލުމާ އޯގާތެރިކަން ދޭންޖެހޭ ފަރާތްތައް މިއަދު އެވަނީ ޝަހީދު ކޮށްލާފަ. އެކުދިންނަށް ބޭސް ފަރުވާ ކޮށްދިނުމަށް ހުރި ހޮސްޕިޓަލްތައް އެހެރީ މިހާރު ހަމަ އެއްކަލަ ބުނާހެން ރޮކެޓް މިސައިލް ހަމަލާތައް ދީގެން ހަމަ ސުންނާފަތި ކޮށްލާފަ. އެ ހޭދަކުރަން ތިބި ޑޮކްޓަރުން އެވަނީ ޝަހީދު ކޮށްލާ، ނަރުހުން ވަނީ ޝަހީދު ކޮށްލާ. ހަމަ އަޅުގަނޑުމެން ފަދަ ހަމަ އަޚުން އުޚުތުން އެތާގައި ތިބި އިންސާނުން އެ ކުޑަކުދިން އެ ހަމަ އަޅުގަނޑުމެންގެ ދަރިން ފަދަ ކުދިން އެތާ ތިބި. އެކުދިން އެތިބެނީ ރެޔާ ދުވާލު އެއްކަލަ ވަންނާނެ ތަނެއް ނެތިފަ. އެހެންވެ މިފަދަ ކޮވިޑުގެ ހާލަތެއްގަ ވެސް ހަމަ އެ ހިތްނުތަނަވަސްކަމާ އެކުގަ އޭގެ މައްޗަށް އަދި އިތުރު ހިތްނުތަނަވަސްކަމެއްގެ ތެރޭގަ ތިބި. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފަރާތުން ކުރެވޭން ހުރި ކަންތައްތަކަށް ބަލާލާއިރުގަ ހަމަ ހަގީގަތުގަވެސް ލޮބުވެތި އަޚުން އުޚުތުން، މި ޔަހޫދީންގެ ފަރާތުން އެ ފޮނުވާލާ މިސައިލްއަކަށްވުރެ ވެސް އަދި މާ ވަރުގަދަ އެއްޗެކޭ ދުޢާ ކުރުމަކީ. އެހެންމަ ތިބޭފުޅުން ހަނދާން ނައްތާ ނުލާތި ކޮންމެ ވަގުތަކީ އަބަދުވެސް އަޅުގަނޑުމެންގެ އަޚުން އުޚުތުންނަށް އެ ލިބެމުންދާ ފަލަސްތީނުގެ ކުދިބޮޑު އެންމެންނަށް ލިބެމުންދާ އަނިޔާ ސަލާމަތްކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދުނިޔަވީ ކަންތައްތަކާ އުޚްރަވީ ހަޔާތް ބާއްޖަވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދުޢާ ކުރަމުންދާއިރުގަ ފަލަސްތީނުގެ ކުދިންނާ އެންމެ ލޮބުވެތި އަޚުން އުޚުތުން ޝާމިލް ކޮށްލުމަކީ އެވެސް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ހިތުން މި ފަލަސްތީނުގެ ރައްޔިތުންނަށް ވެދެވޭ ވަރަށް ބޮޑު އެހީއަކަށް ވެގެން ދާނީ. ހަގީގަތަށްވެސް އެ ހޭދަކުރާ ހޭދަކުރުމަށް ވަރަށް ވަކިން ކުޑައެއް ނުވާނެ. އެއީ މުއުމިނު އަޅާގެ ހަތިޔާރަކީ ދުޢާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިޚްލާޞްތެރިކަންމަތީގައި ކުރާ ދުޢާ އިޖާބަ ކުރައްވާނެ އިންޝާﷲ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް އަސްލު ދުޢާ ކުރުމަކީ. ހަމަ މިރޭގެ މި ނިންމާލުމުގެ ގޮތުން މި ހޫދު ކީކޭ އަސްލު ހަމަ ބުނެލަން ބޭނުން ހަމަ އަނެއް މި ފަލަސްތީނުގެ ރައްޔިތުން ހަމަ އަނެއް ކުރަމުންދާ ވޭން ހަމަ އެއްގޮތަކަށް އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް ހަމަ ދިވެހިންނަށް އަދި ހަމަ ގައިމުވެސް ހަމަ ވަޒަން ވެސް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ވިސްނާލާ މި އަނެއް ދެން މި އަޅުގަނޑުމެންގެ ތެރެއިން މިސާލަކަށް ކަރަންޓު ކުޑަ ވަގުތުކޮޅަކަށް ދިޔަސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ވާގޮތް. ދެން ވިސްނާލައްވާ ގެދޮރެއް ނެތް. ކަރަންޓު އޭސީ އެއްކަލަ ބާރުކޮށްލާ ކަރަންޓު ދާންވާއިރަށް ފިނިކޮށްލާފަ ހުންނާނެ ވަސީލަތެއް ވެސް ނެތް. ވިސްނާލަންވީ ކަނު އަނދިރީގަ ފަސްގަނޑުގަ އޮށޯވެލައިގެން އޮންނަން އެ ނިދާ ތަންމަތިކަމުގަ ދެކިގެން އަޅުގަނޑުމެން އިހުސާސް ކޮށްލަންވޭ އަސްލު. އަސްލު ހަގީގަތު އަޅުގަނޑުމެންނަށް އިހުސާސެއް ނުކުރެވޭނެ. އަސްލު ކަރަންޓެއް ނެތް. އެއްކަލަ ޑޮކްޓަރުން ނެތީމަ، ޑޮކްޓަރުން ނެތް ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކޭނީ. ކަރަންޓު ނެތީމަ، ކަރަންޓު ނެތް ވާހަކަ އަޅުގަނޑުމެން ދެއްކޭނީ. އަޅާލާނެ މީހެއް ނެތް، ކުޑަކުޑަ ކުދިން. މަންމައެއް ބައްޕައެއް ނެތް ކުދިން ވެސް އެބައުޅޭ، މީހާ އެކަނި ހުރި ކުދިން ވެސް އެބައުޅޭ. އެހެންވީމަ ދެން ތަސައްވަރު ކޮށްލަވާ ހަމައެކަނި މާހައުލަށް ބަލާލިޔަސް، އަނެއް ފަސްގަނޑު މަތީގަ މިހެން އޮށޯވެލައިގެން އެހެން އޮންނަ އެއަށްވުރެ ވެސް ބިރުވެރިކަމެއް އަސްލު. އެއަށްވުރެ ވެސް ބިރުވެރި ގާތަކު ތެރޭގަ. ކޮން އިރަކު ކަމެއް ނޭނގެ އަނެއްކާ މިސައިލެއް އަންނާނީކީ ވެސް. އަނެއްކާ ހަމަ އޭތި އަސްލު ހަމަ ޕޮއިންޓަކީ އަސްލު އިހުސާސް ވެސް ނުކުރެވޭނެ. މިކަން އިހުސާސް ވެސް ކުރެވޭނަމަ އަދި އަޅުގަނޑުމެން ހޭދަ ކުރާނެ. އެހެންވީމަ މި ކަންތައްތައް ބަލާލީމަ އެ އިނގޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މީތި އަނެއް ދިރާސާ ކޮށްލާށޭ. އަސްލު ވަރަށް މުހިއްމު ކަމެކޭ. ވަރަށް ރަނގަޅު ވާހަކައެއް. އެހެންވީމަ އަސްލުގަ މިރޭގެ ހަމަ ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން ހަމަ މި ހޫދުގެ ފަރާތުން ހަމަ ޒުވާނުންނަށް ޚާއްޞަކޮށް ވަރަށް ރަނގަޅު ހަމަ މި ވާހަކަތަކެއް ހަމަ ބަޔާން ކޮށްދެއްވާފި. އެހެންވީމަ އަޅުގަނޑުގެ ހަމަ އުއްމީދަކީ ހޫދުގެ ވާހަކައިން ހަމަ ހިތްވަރު ލިބިގަނެގެން ހަމަ މި ރަށުގެ ލޮބުވެތި ހަމަ އެންމެހާ ޒުވާން އަޚުންނާ އުޚްތުން ހަމަ އަޅުގަނޑުމެންނަށް މި ތިބޭފުޅުންނަށް ވީވަރަކުން އެހީތެރިކަމެއް ފޯރުކޮށްދޭށޭ. އަޅުގަނޑު ނުދަންނަވަން ޒުވާނުންނަކީ ބޭކާރު ހަރަދު ކުރާ ބައެކޭ. އެކަމަ އަޅުގަނޑު މި ދަންނަވަނީ ޒުވާން ޖޯޝުގަ އަޅުގަނޑު މި ކުރާ ހޭދާގެ ކޮންމެސް މިންވަރެއް ހިނގާށޭ އަޅުގަނޑުމެންގެ މި ފަލަސްތީނު ކުދިންނަށް އެހީތެރިކަމެއް ގޮތުގަ ފޯރުކޮށްދޭން. އަޅުގަނޑުމެން އެކައުންޓް ނަންބަރު ތިބޭފުޅުން ތިރިން މިހާރު ފެނިވަޑައިގަންނަވާނެ. ހަމަ އެއާއެކުގަ ބުނެލަން ބޭނުންވޭ ތިބޭފުޅުންގެ ޝުޢޫރު، ކުދިންގެ ޝުޢޫރު ފާޅުކުރުން، ބޮޑެތި މީހުން ވިޔަސް ހަމަ ކުޑަކުއްޖެއް ވިޔަސް ޝުޢޫރު ފާޅުކުރުމުގެ ފުރުސަތު އަދިވެސް އެބައޮތޭ ހުޅުވާލެވިފަ. އަޅުގަނޑަކު ހަމަ މި ވީޑިއޯ އެބަ ލިބެމުންދޭ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހަމަ ތިބޭފުޅުންގެ ދަރިންނާ ތިބޭފުޅުން ފޮނުވާ ވީޑިއޯތައް އަޅުގަނޑުމެން ޕޭޖުން ހަމަ ގެންނަމުން ގެންގޮސްދެމުން ގެންދާނަމޭ. މިއަދުގަ އަޅުގަނޑުމެން ޅަ ދަރިންނަށް އަސްލު މި ކަންތައްތައް އެބަ ޖެހޭ ކިޔާދޭން. އެ ކުދިންގެ އިހުސާސްތައް އަޅުގަނޑުމެން ފަލަސްތީނު ކުދިންނަށް ގުޅުވަދޭން އެބަ ޖެހޭ. އެކަން ކޮށްދޭން ޖެހޭ ފަރާތްތަކަކީ އަޅުގަނޑުމެން ބެލެނިވެރިން ކަމަށް ވާތީވެ. މިކަމަކީ ވެސް ހަމަ މުހިއްމު ކަމެއް ގޮތުގަ ދެކެން. އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބޭ ޅަކުދިން ހިތްތަކަށް ވެސް އަޅުގަނޑުމެންގެ އުއްމަތުގެ މި އުއްމަތަށް ދިމާވެފަވާ މި އަނިޔާވެރިކަން އެކުދިންނަށް ވެސް ތަޙައްމަލް ކޮށްދިނުމަށްޓަކާ، އެކުދިން މީގެ ބައިވެރިކުރުމަށްޓަކާ، އެކުދިންގެ ޝުޢޫރު ފާޅުކޮށްފަ ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ހަމަ ވީޑިއޯ ކްލިޕެއް ފޮނުވާ ދެއްވުމަކީ ވެސް ހަމަ މީގެ ބައިވެރިވުމުގެ ތެރެއިން ހިމެނިގެން ދާނެ ކަމެކޭ. ހަމަ އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން ވެސް ހަމަ އަޅުގަނޑުގެ ދުޢާއަކީ ފަލަސްތީނުގެ ރައްޔިތުންނަށް ލިބެމުން އެދާ އަނިޔާއިން އެ މީހުންނަށް ނަޞްރު ލިބިގެން ދިޔުން، ޔަހޫދީންގެ ފަރާތުން އަންނަ އެންމެހާ ޢުދުވާނީ ޙަމަލާތަކުން ކުރިމަތީގަ އެމީހުންނަށް ކެތްތެރިކަން މިންވަރު ކުރެއްވުމާ، ފަލަސްތީނުގެ ރައްޔިތުންނަށް ހަމަ އަބަދުވެސް ކާމިޔާބާ އެމީހުންނަށް އެ ލިބޭ އަނިޔާއިން އެމީހުން ސަލާމަތްކޮށްދިނުމަކީ އަބަދުވެސް ހެޔޮ ދުޢާ. ދުޢާއަކީ މިފަދަ އަދި އެހެން ޕްރޮގްރާމެއްގަ ވެސް އަނެއްކާވެސް ބައްދަލުކުރުމަށް އުއްމީދުގަ އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާ. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ. ފަލަސްޠީނުގެ ރައްޔިތުންނާއެކުގަ ކުޑަހުވަދޫގެ ރައްޔިތުން މި ކުރާ ހޭދާގަ ބޭފުޅުންގެ ހޭދާގަ ﷲ ތަޢާލާ ބަރަކާތްލައްވާ. ހުރިހާ ގޮތަކުން ވެސް ކާމިޔާބު މިންވަރު ކުރެއްވުން. އަޅުމެން ހުރިހާ އެންމެންނަކީ ހެޔޮބަސް ސާހިބުސް ޤަބޫލުކުރާ އެންމެން ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ލެހެއްޓުމަކީ އަޅުގަނޑުމެންގެ އަބަދުގެސް ދުޢާ. މިފަދަ އެހެން ޕްރޮގްރާމަކާއެކު އަނެއްކާވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.